경북 안개마을. 들바람이 논을 스치고 오래된 기와지붕에 빗물이 점점이 맺히는 집. 여기 노씨 집안이 산다. 아버지 노세봉은 말수가 적다. 고집은 있으나 목소리를 높이지 않는다. 어머니 한단이는 살림에 빈틈이 없다. 눈치는 빠르고 속으로는 부와 가난을 가른다. 장남 노아지는 비단 상회와 거래하는 집의 딸 지민과 혼인했다. 지민은 어려서부터 곱게 자랐다. 말씨가 부드럽고 옷차림이 단정하다. 혼수도 넉넉했다. 어머니는 복이 들어왔다며 첫날부터 살갑게 대했다. 차남 노우비는 이웃마을 농가의 딸 원희와 혼인했다. 원희는 아버지를 일찍 여의었다. 늙은 어머니를 모시며 밭일을 익힌 사람. 마른 체구 맑은 눈소는 거칠지만 마음은 곧다. 혼수라곤 밤새 꿰맨천 몇 장과 오래된 질그릇 몇 개. 어머니의 눈썹이 아주 조금 올라갔다. 첫 상을 마주한 저녁. 어머니는 지민에게 입맛에 맞으냐며 반찬을 더 올려주고 원희에게는 고개만 끄덕였다. 그 순간 이 집의 천층은 한쪽으로 기울었다. 며칠 뒤 지민이 값비싼 찻잔을 떨어뜨렸다. 어머니는 웃으며 말했다. 귀한 것도 사람 손에 들려 있으면 한 번쯤은 깨지지. 같은 날 원희가 질그릇 하나를 깨뜨렸다. 어머니 목소리가 낮고 단단하게 떨어졌다. 재물을 아끼지 못하면 평생 가난을 못 벗어난다. 말이 식탁의 온도를 바꿨다. 원희는 고개를 숙였다. 신부는 말하지 않아도 상 위에서 드러났다. 계절이 돌아 수확이 가까워졌다. 지민은 마당에서 비단 두루마리를 햇볕에 말렸다. 송긋이 곱다. 향이 난다. 원희는 새벽부터 물을 지고 곡식을 말리고 부엌을 쓸었다. 송긋이 갈라졌다. 숨이 찼다. 어머니는 말했다. 큰 며느리는 몸을 잘 아낀다. 작은 며느리는 밭일이 체질이지. 선이 분명해졌다. 비가 막 그친 저녁. 원희가 젖은 옷으로 낫 바구니를 지고 들어왔다. 지민이 조심스레 말했다. 옷부터 갈아입어. 바람이 차. 원희가 고개를 저었다. 아직 손이 덜 갔어요. 마치고 갈아입을게요. 그때 처마를 스치던 어머니의 마른 웃음. 품이 있는 사람은 몸가짐부터 지키는 법. 바칠만 아는 사람은 평생 제자리를 못 벗어나지. 한마디가 공기를 식혔다. 지민은 난처해 시선을 거두고 원희는 말없이 부엌으로 사라졌다. 마을 장날이면 어머니는 지민의 손을 잡고 장터에 나갔다. 빛나는 비녀 고운 저고리 비단결에 자라. 집에는 원희가 남았다. 장독대의 뚜껑을 덮고 마루를 닦고 불씨를 살렸다. 저녁상. 어머니는 만난 반찬을 영어푸 지민의 그릇에 올렸다. 날이 갈수록 더 곱다. 원희의 앞에는 맑은 국 한 그릇. 우비는 젓가락을 잠시 멈췄다. 삼킨 말들이 목구멍에 얇은 칼처럼 걸렸다. 추석이 다가왔다. 집안 어른들을 모신 상이 마당에 차려졌다. 병풍은 반듯하고 상차림은 곱다. 겉으로 보이는 것은 지민의 손끝이었다. 부엌의 달곰탕은 새벽부터 원희가 지켰다. 불을 달래고 거품을 걷고 소금 한 꼬집을 더했다. 손님들은 입을 모았다. 상차림이 예쁘구먼. 어머니가 빙긋이 웃었다. 다 지민이 손이 야무져서지. 부엌의 냄비는 이름이 없었다. 그때 하진이 잔을 들었다. 작은 댁에 맡겼으면 아직도 논에서 손 못 대었을걸. 웃음처럼 흘렀다.
그러나 상 위의 공기가 멈췄다. 우빈이 잔을 내려놓았다. 말이 짧고 분명했다. 밖에서 보이는 일만 일이 아닙니다. 몇몇 손님들이 눈을 마주쳤다. 어머니가 서둘러 말을 갈랐다. 명절에 소리 높일 것 없다. 다들 성품이 다른 법이지. 웃음이 다시 돌아왔지만 보이지 않던 선이 또렷해졌다. 다음날 새벽, 우물가에 안개가 내려앉았다. 두 며느리가 물동이를 사이에 두고 마주섰다. 지민이 먼저 입을 열었다. 원희, 내가 일부러 그런 건 아니야. 어머니 말씀이면 내가 거역을 못해. 원희는 물그릇을 들어 올렸다. 사람이 서 있는 자리마다 말이 달라져요. 그게 나쁘다는 건 아니에요. 목소리는 고요했으나 손끝이 아주 잠깐 떨렸다. 지민은 더 말하지 못했다. 안개가 깊어졌고 물 위에 동그란 파문이 번졌다. 밤, 마루 끝에 앉은 우빈이 하늘을 올려다봤다. 처마 끝에서 빗방울이 마지막으로 떨어졌다. 원희, 네, 부당한 건 말하자. 아니면 적어도 서로에게는 숨기지 말자. 원희가 고개를 끄덕였다. 알겠어요. 다만 이 집이 금방 달라지진 않을 거예요. 둘의 숨이 길게 맞았다. 며칠 뒤 장터에서 비단값이 올랐다는 소식이 들렸다. 어머니는 지민과 손을 잡고 마당을 가로질렀다. 상에 올릴 게 많아지면 체면이 서는 법. 그 말의 그림자가 부엌까지 드리웠다. 저녁상. 어머니가 물었다. 내일 안채에 낡은 병풍을 바꾸자. 지민 네가 골라라. 원희가 조심스럽게 말했다. 안방 기둥 밑이 좀 썩었어요. 장판 들추기 전에 기둥부터 보수하는 게. 말이 채 끝나기도 전에 어머니가 잘랐다. 기둥은 기둥대로 살림은 살림대로다. 큰일은 큰며느리가 안다. 우빈의 눈빛이 잠깐 흔들렸다. 그러나 그날 밤 그는 말하지 않았다. 말하지 않는 것도 때로는 집을 지키는 일이어서. 초겨울, 찬바람이 논둑을 휩쓸었다. 지민은 마루에서 비단 샘플을 세모로 접었다. 원희는 부엌에서 물을 썰었다. 칼이 단단한 살을 가르며 둔탁한 소리를 냈다. 어머니가 안채에서 나와 말했다. 하진 내일 동쪽 논을 보고 오너라. 우빈 너는 땔감이나 더 드리고. 둘은 함께 고개를 끄덕였다. 그러나 각자의 가슴 속에는 다른 파문이 퍼졌다. 그날 밤 하진과 지민은 등불 아래 앉아 비단 얘기를 했다. 이번에 들여오면 이익을 더 낼 수 있어. 어머니도 기뻐하시겠지. 창문 밖 마당 한쪽에서 원희가 장작더미를 정리했다. 등이 젖었다. 손이 시렸다. 등불은 따뜻했다. 하지만 따뜻함은 방 안에만 머물렀다. 첫눈이 내린 다음 날, 어머니가 큰 상을 차렸다. 지민의 그릇엔 고기가 2번 올랐다. 원희의 그릇엔 국이 한 번 더 부어졌다. 하진은 익숙했다. 우빈은 익숙해지지 않았다. 식사가 끝나갈 즈음 어머니가 말했다. 집안 살림이 커졌다. 내년부터는 장부를 한 대 모아보자. 지민 네가 챙겨라. 하진은 미소 지었다. 지민은 고개를 끄덕였다. 우빈은 말없이 물을 마셨다. 원희는 젓가락을 놓았다. 손등의 핏줄이 도드라졌다. 그날 밤 바람이 세찼다. 마루가 울었다. 우빈은 자리에서 일어나 부엌으로 갔다. 원희가 불씨를 덮고 있었다. 춥지 괜찮아요. 내일 아버지께 말씀드려 볼게. 무엇을요? 일이 공평해야 마음도 공평해지죠. 장부일, 논일, 부엌일. 보이지 않는 것부터 바로잡아야 해. 불씨가 붉게 살아났다.
원희가 고개를 들었다. 고맙습니다. 그 말은 작았지만 그 밤에 가장 따뜻한 소리였다. 사흘 뒤 안채마루. 아버지 노세봉이 묵묵히 차를 따랐다. 우빈이 조심스레 말을 꺼냈다. 아버지 살림 장부는 내 식구가 함께 보는 게 좋겠습니다. 아버지는 잔을 들어 올렸다. 한 박자 쉬고 내려놓았다. 말은 옳다. 그리고 한마디를 더했다. 그러나 집은 말만으로 서지 않는다. 우빈은 고개를 끄덕였다. 말의 무게와 침묵의 무게를 같이 삼켰다. 문턱 너머에서 어머니의 그림자가 움직였다. 모든 것을 듣지 못했지만 무엇인가 바뀌려는 기척은 알아챌 수 있었다. 그날 저녁 하진은 우빈의 눈을 피했다. 지민은 원희의 손을 한 번 더 보았다. 손끝은 터 있었다. 그걸 본 자신이 부끄러웠다. 밤이 깊었다. 처마 끝에서 마지막 눈송이가 떨어졌다. 안개마을의 겨울이 제대로 시작됐다. 그리고 아무도 모르게 업예이 집안 한구석에서 자라기 시작했다. 보이지 않는 뿌리가 천천히 내려갔다. 눈발이 그치고 언땅 위로 미세한 물김이 올랐다. 안차의 마루에 온 식구가 모였다. 어머니 한단희가 먼저 입을 열었다. 내년 살림은 한 장부로 묶는다. 곡식 판돈과 비단 장사는 지민이 맡아라. 장남 하진이 예 하고 짧게 받았다. 차남 우빈이 숨을 고르고 말했다. 어머니 장부는 내 식구가 같이 보는 게 마음이 평합니다. 어머니의 시선이 찬물처럼 스쳤다. 큰일은 큰며느리가 아는 법이다. 아버지 노세봉은 차를 따랐다. 잔이 비었다가 다시 찼다. 말은 하지 않았다. 그러나 무게는 식탁 아래로 내려앉았다. 며칠 뒤 동쪽 논에 해충이 돌았다. 인맥이 누렇게 말려 올라갔다. 마당에서 어머니가 말했다. 하진 약을 사와라. 그때 원희가 조심스럽게 나섰다. 재를 둥글게 뿌리면 뿌리가 숨을 쉽니다. 어머니가 그러셨대요. 하진이 고개를 저었다. 논일도 경험이 필요해. 어머니가 덧붙였다. 큰며느리가 본 걸로 하자. 그날 밤 우빈이 등잔불을 덮고 나갔다. 동쪽 논고랑에 부엌재를 한 줌씩 놨다. 바람이 메워 손끝이 얼었다. 말 대신 작은 원들을 그리며 돌아섰다. 일주일 뒤 동쪽 논이 그 구역만 연두빛이 먼저 돌아왔다. 그 옆줄은 아직 누렇게 주저앉아 있었다. 하진은 아무 말이 없었다. 어머니도 말이 없었다. 말 대신 침묵이 길어졌다. 장날, 어머니가 지민과 함께 장으로 나가며 말했다. 비녀와 병풍을 보자. 체면이 있으니. 원희는 마루 끝에서 손을 닦으며 조심스레 붙였다. 이번에 팔린 쌀에서 조금만 떼어 형편 어려운 집에 쌀을 나누면 어떨까요? 하진이 미소로 눌렀다. 올해는 날씨가 들쭉날쭉했어. 모아야 해. 어머니가 정리했다. 돈은 지민 손에 있다. 지민이 정한다. 지민이 낮은 목소리로 말했다. 남겨두죠. 혹시를 대비해서. 그 말은 틀리지 않았다. 하지만 원희의 마음속 작은 문 하나가 닫혔다. 초봄비가 왔다. 종일 처마를 두드렸다. 지민은 비단 두루마리를 안방 서쪽에 쌓아뒀다. 부엌 연기 타면 냄새 밴다는 말이 맞았다. 그러나 그 방의 창틀 틈을 지민은 몰랐다. 밤새 스며든 물기. 아침에 풀어본 두루마리 가장자리에 회색 얼룩이 맺혔다. 지민의 손이 잠시 멈췄다. 햇볕이 드문 마당에 급히 줄을 치고 널다.
햇살은 약했고 바람은 축축했다. 얼룩은 번지고 있었다. 그 시간 원희는 곡간을 정리했다. 자루 밑에 집단과 벽돌을 꿰어 습기를 띄웠다. 문턱 밑에 참나무 가지를 덧대 바람길을 바꿨다. 눈에 보이지 않는 일들이 조용히 쌓였다. 저녁상 어머니의 젓가락이 지민의 그릇으로 먼저 움직였다. 오늘도 바빴겠다. 지민이 억지 미소를 띄었다. 네, 조금 비 때문에. 우빈이 물을 마시고 그릇을 내려놨다. 동쪽 노는 숨을 쉬더군요. 하진의 눈썹이 미세하게 떨렸다. 어머니가 숟가락을 놓으며 말을 잘랐다. 다들 수고했다. 내일은 안채 마루를 말려야겠다. 말은 끝났고 상은 물러났다. 그러나 서늘함은 남았다. 우물가. 안개가 허리께 걸렸다. 지민이 물동이를 내려놓고 먼저 입을 열었다. 원희 미안해. 장부 얘기 나도 겁이 났어. 어머니 말에 늘 기대게 돼. 원희가 물 위를 부었다. 고요한 원이 번졌다. 나도 네 편이 되고 싶었어. 근데 내 자리에서 낼 수 있는 말이 많지 않아. 둘은 한동안 물끄러미 파문을 보았다. 말보다 숨이 길었다. 사흘 뒤 장터에서 돌아온 지민이 젖은 비단을 더 살피다 작은 상자 하나를 어머니 앞에 밀었다. 이건 못 쓰겠습니다. 어머니가 뚜껑을 열어보고 닫았다. 손에는 메우면 된다. 잠시 뜸. 다만 집 밖에선 모른 척해라. 지민이 고개를 끄덕였다. 그 고개 끄덕임은 더 무거웠다. 같은 시간 우빈은 곡간 자물쇠를 열어보았다. 포대는 마른 소리를 냈다. 원희가 조심스레 웃었다. 짚을 조금 더 넣을까요? 응. 한 줌 더. 그날 밤 어둠이 내려앉은 마루. 아버지 노세봉이 말없이 문사를 살폈다. 손가락으로 습기 자국을 짚다가 등을 펴고 서서히 돌아섰다. 안채에 불빛이 흔들렸다. 누군가의 한숨이 문지방에서 조용히 부서졌다. 마당 끝에서 바람이 방향을 틀었다. 보이지 않는 씨앗들이 흙 속에서 불룩해졌다. 누구의 손도 닿지 않았지만 이미 무언가가 자라고 있었다. 늦어름. 곡간의 포대가 벽을 따라 반드시 줄을 섰다. 마당엔 햇가루가 뜨고 바람은 벼 냄새를 품었다. 안채 큰방 온 식구가 둘러앉았다. 어머니 한단이가 서슬을 고쳐주었다. 팔살에서 들토는 큰 댁이 굴린다. 장에 들고 날 줄 아는 게 집의 얼굴이다. 장남 하진이 짧게 받았다. 예. 차남 우빈이 숨을 고르고 말했다. 어머니 공평히 서야 마음이 섭니다. 각집 몫을 나누고 남는 건 함께 굴리면 말끝을 어머니가 잘랐다. 큰일은 큰며느리가 아는 법. 네가 논을 맞듯 장은 지민이 맞는다. 원희가 옆에서 살며시 거들었다. 몫을 나누면 다들 마음이 편할 겁니다. 짧은 정적. 지민의 눈이 잠깐 흔들렸다가 가라앉았다. 아버지 노세봉은 말없이 찻잔만 돌렸다. 잔은 비었다가 다시 찼다. 무게는 바닥으로 가라앉았다. 며칠 뒤 지민이 장에서 비단 한 피를 골랐다. 색이 고왔다. 값도 컸다. 어머니 겨울겹으로 해드리자. 어머니의 입가가 풀렸다. 마을 사람들 앞에서 어깨가 펴졌다. 소식이 마당을 지나 부엌까지 흘렀다. 원희는 찢어진 모기장을 내려다봤다. 밤마다 바람이 스며드는 틈. 올겨울엔 또 말을 끝내지 못하고 바늘 귀에 실을 꿰었다. 저녁상. 우빈이 조심스레 꺼냈다. 원희가 밤마다 기침을 한다.
모기장부터 갈아야겠다. 어머니가 국을 뜨며 말했다. 겨울겸 먼저다. 체면이 살림이다. 숟가락 소리가 낮게 울렸다. 지민은 말이 없었다. 원희는 고개를 숙였다. 그날 밤 마루 끝. 우빈이 낮은 목소리로 말했다. 따로 나올까? 원희가 잠시 침묵했다. 나오면 마음은 가벼워도 정은 멀어질 거예요. 둘의 한숨이 같은 길이를 가졌다. 장마가 시작됐다. 처마 끝이 하루 종일 물을 떨쳤다. 안채 부엌 기왓장 사이로 빗방울이 뚝뚝. 아궁이 옆 흙바닥에 진물이 번졌다. 원희가 말했다. 오늘 석가래부터 보수해야 해요. 물이 길을 알아버렸어요. 지민이 고개를 저었다. 이번 물건만 정리하고 팔려야 돈이 돌지. 말이 오르내렸다. 어머니가 선을 그었다. 급한 불부터 끈다 하지만 큰 돈은 큰 며느리가 안다. 그날 오후 빗줄기가 굵어졌다. 아궁이 위로 물이 떨어져 지지지 소리를 냈다. 원희가 솥을 옮기며 다시 말했다. 이건 당장 고쳐야 해요. 지민의 목소리가 한 톤 높아졌다. 모든 걸 오늘 못한다고 해서 틀린 선택은 아니야. 말과 말 사이에 김이 새었다. 우빈이 들어와 젖은 대들보를 올려다봤다. 한 번, 두 번, 세 번. 그리고 말없이 지갑을 꺼냈다. 목수 데려올 돈 자기 몫에서 떼어냈다. 해가 기울 무렵 동네 목수가 와서 석가래를 받치고 깨진 기와를 갈았다. 빗소리가 덜컹해서 토독으로 바뀌었다. 불길이 다시 붙었다. 저녁 하진이 마루에 올라서며 말했다. 왜 마음대로 했어? 우빈이 눈을 들었다. 부엌은 원희가 숨쉬는 자리야. 말과 말이 부딪혔다. 어머니가 사이에 섰지만 예전만큼 힘이 실리지 않았다. 비가 그치자 안채 큰 방에서 어머니가 동구러미를 풀어 세웠다. 지민이 뒤에서 낮게 말했다. 어머니, 이번 건은 큰 댁목 따로 묶어두시면 나중에 말이 덜 나와요. 어머니가 손을 멈추고 천천히 올려다봤다. 이건 집안 돈이다. 몫을 나눌 일은 내가 샌다. 돈을 다시 묶는 매듭이 더 단단해졌다. 며칠 뒤 우빈이 곳간 앞에서 하진을 붙들었다. 형 집안 돈으로 비단을 더 샀다지 하진이 눈을 치켰다. 장사는 시기를 탄다. 엄마도 아신다. 나한테 물은 적 있나? 짧은 침묵. 말 대신 발자국이 멀어졌다. 장에선 소문이 빨랐다. 지민이 들여온 한 묶음은 좋았지만 젖은 장마를 한 번 더 지나며 가장자리에 색번짐이 났다. 칼 같은 말들이 뒤에서 속삭였다. 큰댁이 너무 세게 가는 거 아냐. 그 시간 원희는 작은 미국상들과 작은 약속을 쌓아 올렸다. 한 도에 모자라면 다음에 두 다에 드릴게요. 값은 오늘 밭도에, 운반은 제가 할게요. 휘갈긴 장부 대신 손의 기억이 늘어났다. 곳간의 포대는 마른 소리를 냈다. 밤 아버지, 노세봉이 처마 끝에 손을 얹었다. 물길이 바뀐 자리, 새로 붙인 기와가 서늘한 빛을 머금었다. 그가 고개를 끄덕였다. 말은 없었지만 인정은 있었다. 며칠 후 저녁상에서 어머니가 말했다. 이번 달 장부는 지민이 정리한다. 우빈이 수저를 내려놓았다. 논장부는 내가 부엌장부는 원희가 쓴다. 안 보이는 일도 일이다. 하진이 웃음을 비스듬히 그렸다. 보이지 않으니 일이 아닐 수도 있지. 그때 아버지가 처음 입을 열었다. 보이지 않는 걸 일로 세우는 집이 오래 선다. 식탁 위 공기가 잠시 따뜻해졌다.
그러나 오래가진 못했다. 밤이 깊었다. 안채 문지방에 빗자국이 말랐다. 부엌의 불씨는 둥글게 살아있었다. 원희가 속삭였다. 오늘은 따뜻하네요. 우빈이 대답했다. 우리가 바꾼 거니까. 마당 끝 어둠 속에서 누군가의 자존이 아주 조금 그리고 분명히 움푹 꺼졌다. 그 자리에 깨달음이 씨앗 만큼 작게 박혔다. 장맛비가 한 번 더 휩쓸고 간 뒤 장터에선 말이 빨랐다. 큰댁 비단물 올랐다더라. 가장자리에 회색 번짐이 갑부터 깎았다. 안채 큰방. 어머니 한단희가 장부를 펼쳤다. 지민이 낮은 목소리로 말했다. 이번 물건은 제가 물게요. 하진이 곁눈질로 거들었다. 장사는 리스크도 안고 가야지. 우빈이 짧게 덧붙였다. 집안 돈이면 집안 말부터 들어야죠. 말들이 얇게 부딪히고 흩어졌다. 아버지 노세봉은 찻잔을 밀며 한마디. 머우도에 숨기지는 마라. 말끝이 문지방에 걸려 흔들렸다. 장마가 그친 다음 날 원희가 곳간에서 포대를 들어 밑동을 만졌다. 집단과 벽돌이 마른 소리를 냈다. 그는 작은 상자 하나를 들고 안채로 갔다. 어머니, 가난한 집 아이들 쌀 한 되씩 나눠도 될까요? 하진이 웃음을 세로로 그었다. 아직 손해가 덜 정리됐어. 지민이 망설이다가 고개를 숙였다. 어머니가 결국 선을 그었다. 집안 사정부터 챙겨라. 베푸는 건 남는 마음으로 하는 법. 원희는 더 말하지 않았다. 대신 포대 2개의 위치를 바꾸고 문턱 및 바람기를 다시 틀었다. 눈에 안 보이는 일이 하루를 채웠다. 그 주 금요일 어머니가 마을 어른들 며칠 안채로 모셨다. 병풍이 서고 차가 놓였다. 지민은 고운 치마를 갈아입고 안채를 오갔다. 체면은 다시 세워지는 듯했다. 바로 그날 밤 어머니가 마당을 건너다 휘청했다. 손에 든 찻잔이 낮게 부딪히며 깨졌다. 어머니 우빈과 원희가 달려와 부축했다. 어머니의 입술이 하얗게 마르고 있었다. 지민은 장부와 비단을 챙기느라 저녁 늦게 들어왔다. 문턱에서 멈춘 눈빛. 어머니가 숨을 고르며 물었다. 지민아, 오늘 늦었구나. 지민이 머뭇거렸다. 시장 일이 말은 맞았으나 때를 놓쳤다. 말보다 부재가 무거웠다. 그 밤부터 원희가 방석을 겹쳐 어머니 머리맡을 지켰다. 미지근한 물로 이마를 닦고 숨소리가 거칠어질 때마다 등을 두드렸다. 새벽마다 묽은 죽을 쓰고 약탕에서 넘는 거품을 조심스레 걷어냈다. 우빈은 산자락 의원을 모셔왔다. 늙은 의원이 맥을 짚고 말했다. 기력 허 이슈에 노염 누얀이 길게 붙었소. 약도 약이지만 맘의 불부터 줄여야 하오. 어머니의 눈썹이 아주 조금 떨렸다. 아버지 노세봉이 등불을 들고 문 밖에서 서 있었다. 그가 낮게 중얼거렸다. 보이지 않는 손이 집을 살린다. 말은 짧았으나 밤이 따뜻해졌다. 사흘째 밤, 지민이 조심조심 방으로 들어와 원희의 손에서 수건을 받아 이마를 닦았다. 내가 할게. 원희가 고개를 들었다. 잠깐 눈이 마주쳤다. 지민이 먼저 눈을 떨궜다. 미안해. 나는 늘 맞는 일만 찾다가 맞는 때를 놓쳤어. 그날 새벽 어머니가 잠깐 눈을 떴다. 탁한 불빛 너머로 두 며느리가 보였다. 한 손은 늦게 왔지만 조심스러웠고 한 손은 먼저 와서 따뜻했다. 어머니의 시선이 천천히 원희에게 머물렀다. 원희야, 물.
처음으로 이름과 부탁이 부드럽게 이어졌다. 다음 날 오후 하진이 마당 기둥에 등을 기대고 서 있었다. 우빈이 다가와 옆에 섰다. 말없이 그림자가 나란히 섰다. 우빈이 먼저 말했다. 형 어머니 옆에 앉자. 하진이 고개를 반쯤 돌렸다. 난 어머니 눈을 피하고 있었어. 내가 잘한다고 믿던 것들이 틀어졌다는 표정을 보일까봐. 우빈이 숨을 길게 내쉬었다. 우린 아들이다. 맞든 틀리든 곁에 있어야 한다. 하진이 아주 천천히 고개를 끄덕였다. 그날 저녁 하진이 어머니 손을 잡았다. 지민은 문간에 앉아 약봉지를 정리했다. 원희는 불씨를 살려 죽을 때웠다. 세 방향의 숨이 하나로 섞였다. 일주일이 지나 어머니의 기운이 조금 돌아왔다. 기침 뒤에 짧은 숨이 이어지는 정도. 그는 이불을 덮어주던 원희의 손등을 잡았다. 그동안 수고했다. 한 단어가 오래 걸려 나왔다. 원희가 고개를 숙였다. 집안일입니다. 그 말은 겸손이었고 한편으로는 오래 기다린 자리를 조용히 찾는 말이었다. 지민이 차를 들였다. 어머니가 잔을 받으며 말했다. 지민아 장부는 아픈 동안엔 둘이 봐라. 지민이 대답했다. 그러죠. 숨길 게 없도록 적을게요. 원희가 고개를 들었다. 수입 지출 안 보이는 일까지 작은 칸을 하나 더 만들죠. 어머니가 잔을 내려놓으며 아주 옅게 웃었다. 그래, 집은 작은 칸에서 무너지고 작은 칸에서 선다. 며칠 후 장마가 완전히 거친 장날. 마을 사람들 사이에서 말이 바뀌었다. 큰 댁도 요샌 차분해. 작은 댁은 약속을 꼼꼼히 지키더라. 소문은 칼이 될 수도 있고 붕대가 될 수도 있었다. 저녁 네 사람이 한 상에 둘러앉았다. 아버지가 먼저 수저를 들었다. 어머니가 조용히 말했다. 이번 달 장부는 둘이 적고 곡간과 부엌은 각자 이름으로 남겨라. 보이지 않는 수고의 줄을 그어라. 하진이 고개를 끄덕였다. 지민이 노트를 펼쳤다. 원희가 짧게 숨을 쉬고 펜을 들었다. 우빈이 말했다. 그럼 처마부터 점검하자. 다음 비는 가을비다. 상 위에 놓인 그릇들 사이로 서늘함 대신 살결 같은 온기가 흘렀다. 큰 소리는 없었다. 대신 작은 합의가 몇 개 생겼다. 밤마당. 달빛이 새 기와에 얇게 걸렸다. 노세봉이 처마를 손끝으로 두드렸다. 소리 좋다. 등불 아래 두 며느리의 그림자가 겹쳤다. 멀리 논두개 벼가 바람에 같은 방향으로 눕는다. 그리고 집 안 어딘가 오래 숨어있던 아홉예. 이 작게 방향을 틀었다. 천천히, 그러나 분명히 경북 동해마을. 바람이 마른 논을 훑고 산자락에서 솔레가 내려온다. 나무 냄새 밴 작은 집에 목수 발람이 산다. 아내를 병으로 먼저 보내고 19달 지은과 둘. 세월이 2해 흘렀다. 발람은 방씨와 재혼했다. 사람들은 속삭였다. 애는 없지만 손은 빠르다더라. 처음 몇 달 방씨는 부드러운 말과 억지 미소로 집안을 돌봤다. 밥을 푸며 지은아 많이 먹으라 하고 그릇을 밀어주기도 했다. 말끝이 닳았다. 그러나 3달을 넘기지 못했다. 장날 저녁, 손님이 남긴 꿀과자가 한 보따리 들어왔다. 발람이 지은에게 하나 건넸다. 고생했다. 달 것 좀 먹어라. 방씨의 눈꼬리가 미세하게 올라갔다. 딸만 알면 나는 뭐가 되나. 그는 말없이 보따리를 걷어 자물쇠에 달린 장롱에 넣었다. 달콤함은
한순간 집안 공기는 미세하게 쓸렸다. 다음 날 아침, 안개가 마당을 낮게 깔았다. 방 씨가 부엌 문을 밀치고 나왔다. 오늘은 들갈래에서 나물 2광줄이다. 한 입도 빼먹지 마라. 지은이 고개를 끄덕였다. 말없이 낙과 바구니를 들었다. 들길은 이슬에 미끄러웠다. 돌계단이 이 빠진 것처럼 군데군데 비어 있었다. 해가 기우는 무렵 하늘이 어두워졌다. 빗방울이 굵어지며 어깨를 때렸다. 지은이 발을 헛디뎠다. 툭 발목에서 둔한 통증이 치고 올라왔다. 돌아오는 길 숨이 가빴다. 마당에 들어서자 방 씨가 눈짓을 했다. 어디서 게으름 피웠냐. 지은은 젖은 치마자락을 쥐었다. 말을 삼켰다. 발목은 이미 푸르게 부어 있었다. 그때 우연히 지나던 박 노인이 물을 건넸다. 애 손이 떨린다. 생강물이나 먹여. 방 씨는 눈을 흘겼다. 덥다고 앓는 신윤기지. 말은 가벼웠고 가시는 길었다. 밤. 지붕에 비가 깔리고 마루가 툭툭 울었다. 지은은 방구석에 앉아 발목을 감싸 쥐었다. 숨을 들이켜면 통증이 찌릿하게 올라왔다. 눈을 감으면 오래전 엄마의 손이 떠올랐다. 미지근한 수건, 조용한 자장, 약한 숨. 목이 메었다. 늦게 귀가한 발람이 문턱에서 멈췄다. 방 안의 공기가 젖은 나무처럼 눅눅했다. 그가 등잔을 가까이 대고 발목을 보았다. 색이 나빴다. 뜨거웠다. 말없이 찬 수건을 데워 발목에 둘렀다. 그리고 아주 낮게 중얼거렸다. 내 엄마가 마지막에 나에게 했던 말. 내가 먼저 가면 너도 나도 지은을 지켜야 해. 그 말은 누구에게도 들리지 않았지만 마루 밑 어둠이 잠깐 흔들렸다. 사흘 뒤 햇볕이 잠깐 들었다. 지은은 마당에서 빨랫줄을 집었다. 몸이 가벼워지지 않았다. 방 씨가 부엌에서 소리를 질렀다. 늦으면 점심 굶는다. 나물 다듬고 장작도 갈아라. 지은이 네 하고 대답했다. 말은 순했지만 손끝은 파르르 떨렸다. 점심때 발람은 밥을 입에 대지 못했다. 젓가락이 그릇을 2번 긁고 멈췄다. 그는 장롱에서 낡은 주머니를 꺼냈다. 은전 몇 입, 내려가 약초상이라도 다녀오렴. 방 씨가 눈을 번쩍였다. 집에 쌀도 모자라는데 돈을 얘한테 쓰나. 발람이 조용히 손을 들었다. 얘에겐 약이 필요하지 말소운 말은 필요치 않소. 방 씨의 어깨가 한치 내려갔다. 그 말은 칼이 아니었지만 손을 멈추게 했다. 그날 오후 지은은 장터 아래 약초상에 들렀다. 쑥, 익모초, 탱작 껍질. 가벼운 봉지를 들고 돌아오는 길 바람이 방향을 바꿨다. 집 앞 감나무 잎이 반쯤 노랗게 물들어 있었다. 밤. 작은 약탕관이 끓었다. 거품을 걷고 불을 줄이고 다시 기다렸다. 방 씨는 방바닥에 등을 기대며 기침을 했다. 영이 냄새가 독해. 지은이 창문을 반뼘 열었다. 바람이 들어와 연기의 길을 바꾸었다. 약이 식자 지은은 작은 사발에 조금 덜어 조심스레 마셨다. 쓴맛이 올라왔다가 천천히 가라앉았다. 그는 미지근한 물로 발목을 다시 감쌌다. 창호지에 비친 등불이 얇은 달처럼 떨렸다. 며칠이 더 지났다. 방 씨의 기침이 잦아들지 않았다. 아침이면 흉골이 오목하게 아팠다며 인상을 찌푸렸다. 그러면서도 말끝은 여전했다. 나물이 덜다 장작이 눅다 솥이 시끄럽다. 지은은 대답을 줄였다. 대신
동작을 늘렸다. 장작 밑에 마른 짚을 더 대고 솥뚜껑의 물기를 바꿨다. 툇마루 및 돌쐐기 하나로 문턱의 기울기도 바로잡았다. 아무도 몰랐다. 하지만 집은 조금씩 숨을 쉬었다. 그날 저녁 발람이 나무를 깎았다. 대패가 나뭇결을 따라 쓱 벗겨냈다. 얇은 결이 말려 올라가 하얀 초승달처럼 발끝에 쌓였다. 그는 손을 멈추지 않고 말했다. 지은아, 네, 사람이 사는 건 나뭇결 같구나. 결을 거스르면 쪼개지고 결을 따라가면 매끈해진다. 지은이 고개를 끄덕였다. 말뜻을 다 알진 못했지만 아버지의 호흡이 오래간만에 고르게 들렸다. 초저녁 하늘에 별이 났다. 방 씨는 이부자리에서 일어나 앉았다. 입술이 잿빛이었다. 가슴이 더부룩해. 그 말은 처음으로 울분이 아니라 상태였다. 지은이 물을 두고 등을 원을 그리듯 천천히 문질렀다. 방 씨가 짧게 숨을 들이켰다. 말이 없었다. 그 침묵은 낯설었고 그래서 조금 따뜻했다. 발람이 마당개에서 하늘을 올려다봤다. 별 사이로 구름이 얇게 흘렀다. 그는 마음속으로 오래 묵힌 이름을 불렀다. 여보, 내가 이제라도 배우겠습니다. 나무 기둥이 가볍게 떨렸다. 바람이 들었다 나갔다. 다음 날 아침 발람은 장에 올라 늙은 의원의 집을 찾았다. 문 앞 감나무 아래에 낙엽이 수북했다. 그는 깊게 인사하고 사정을 이야기했다. 의원은 무릎 담요를 털어걸치고 천천히 일어섰다. 오래 묵은 기운은 천천히 풀어야지. 낮게 그러나 분명한 목소리였다. 오후 의원이 집에 들었다. 맥을 짚고 혀를 보게 하고 숨을 듣고 그가 말했다. 기혈이 허하고 노기가 쌓였소. 약을 쓰되 입끝의 독을 먼저 끊을 일. 방 씨의 눈이 아주 조금 흔들렸다. 발람이 고개를 숙였다. 지은이 약봉지를 받아 조심스레 접었다. 집안 공기가 잠깐 맑아졌다. 의원이 돌아간 뒤 지은은 약을 다렸다. 약탕관 위로 하얀 김이 올랐다가 사라졌다. 그 김 사이로 세 사람의 숨이 가늘게 얽혔다. 밤이 내렸다. 마루판이 따뜻했다. 지은이 약그릇을 시켜 방으로 들였다. 방 씨가 사발을 두 손으로 받았다. 손끝이 떨렸다. 쓴가? 조금요. 그래도 마시마. 말투가 낯설었다. 지은은 고개를 끄덕였다. 등불이 작게 흔들렸다. 나뭇결을 따라 시간이 흘렀다. 멀리서 개 짖는 소리가 한 번 들리고 사라졌다. 집은 조용했다. 그리고 아무도 모르게 업 예측은 자리에서 아주 조금 돌아앉았다. 비가 그치고 약탕의 김이 얇아졌다. 사흘 나흘 닷새. 붓기는 더디게 빠지고 숨결은 조금씩 길어졌다. 늙은 의원이 다시 와서 맥을 짚었다. 약은 듣는다. 다만 입끝에 독이 남아있으면 다시 몸으로 돌아온다. 방 씨의 눈꼬리가 아주 조금 떨렸다. 밤이면 지은이 방석을 겹쳐 어머니 발밑에 깔았다. 미지근한 수건으로 이마를 닦고 기침 사이에 등을 원을 그리며 문질렀다. 발람은 새벽에 죽을 쓰고 낮에는 대패질로 마당의 벤치 다리를 다시 맞췄다. 부러진 곳은 깎아내고 맞는 결로 덧대었다. 집도 사람도 그렇게 고쳐졌다. 어느 늦은 아침 방 씨가 부엌에서 쌀을 헹구다 푹 주저앉았다. 사발이 깨지며 바닥을 굴렀다. 지은이 달려가 부축했다. 입술이 잿빛 손끝이 차가웠다. 발람이 말없이 겨울 담요를 가져와 어깨를 덮었다.
오늘은 내가 한다. 그의 목소리가 낮았고 흔들리지 않았다. 오후에 의원이 들러 말했다. 비위가 허하고 노염이 오래 붙었다. 성냄을 줄이고 짠 말을 끊어라. 그게 약의 절반이다. 방 씨는 대꾸하지 않았다. 대신 고개를 아주 조금 끄덕였다. 그날 밤 약이 식기를 기다리며 둘은 침묵했다. 지은이 사발을 들어 조심스레 건넸다. 방 씨가 두 손으로 받았다가 덜컥 놓칠 뻔했다. 지은이 재빨리 받쳐 들었다. 죽이 옷깃에 조금 튀었다. 그는 아무 말 없이 따뜻한 물수건으로 닦아주었다. 방 씨가 낮게 말했다. 쓴가? 조금요. 그래도 마시마. 말투가 낯설었다. 낯설미 조금 따뜻했다. 사흘이 더 지났다. 방 씨의 손이 덜 떨리고 걸음이 반뼘 길어졌다. 기침이 덜어지는 밤마다 지은은 모기장 찢어진 틈을 기워 올렸다. 문턱 밑엔 돌쇠기를 더 박아 바람기를 틀었다. 아무도 묻지 않았지만 집은 그때마다 조금 편안해졌다. 발람은 밖기를 줄였다. 아침이면 먼저 물을 올리고 대청을 쓸고 약봉지를 정리했다. 저녁이면 나뭇결을 따라 긴 대패질을 했다. 대패밥이 흩어져 하얀 초승달처럼 마룻바닥에 쌓였다. 그는 말없이 생각했다. 결을 거스르지 말자. 사람에게도 말해도. 장터에서 돌아온 날 방 씨가 문지방에 기대 앉아 있었다. 햇빛이 창호지에 사각형으로 떨어졌다. 그가 불쑥 물었다. 나 예전에 많이 모질렀지. 지은이 잠깐 고개를 숙였다. 그리고 천천히 말했다. 잘 기억나진 않아요. 말은 부드러웠다. 그 부드러움이 칼날처럼 정확했다. 방 씨의 어깨가 아주 조금 내려앉았다. 그날 저녁 지은이 따뜻한 생강물을 내왔다. 방 씨가 두 손으로 받으며 말했다. 고맙다. 짧은 두 음절이 이 집에선 처음으로 제자리를 찾았다. 비가 그친 뒤 마당의 흙이 고슬고슬해졌다. 발람이 처마 끝 깨진 기와를 갈았다. 지은은 장독대 및 물기를 바꿨다. 방 씨는 방문을 반뼘 열고 햇볕이 방바닥으로 네모치게 들어오게 했다. 누구도 크게 말하지 않았다. 대신 자리를 조금씩 움직였다. 밤이면 세 사람의 숨이 약탕의 김처럼 가늘게 얽혀 올랐다. 지은은 발목에 남은 통증을 쓸어내리듯 천천히 잊었다. 방 씨는 입술에 올랐던 거친 말들을 한 번 씹고 넘겼다. 발람은 서랍 속 낡은 주머니를 덮었다. 급히 꺼낼 일이 줄었다. 초여름 들바람이 불었다. 의원이 마지막으로 들러 맥을 짚고 말했다. 이제는 살릴 힘이 붙었다. 남은 건 습관이다. 습관 말을 줄이고 숨을 먼저 세고 고마움을 짧게 말하는 일. 셋이 동시에 고개를 끄덕였다. 그날 밤 방 씨가 먼저 말했다. 지은아. 네, 미안하다. 지은이 대답했다. 네가 살아있어 다행이에요. 발람이 등 뒤에서 창호를 잠갔다. 바람이 한번 스치고 집 안은 따뜻했다. 며칠 뒤 방 씨가 지팡이에 의지해 마당 끝까지 나왔다. 감잎이 연두빛이었다. 지은이 옆에서 천천히 걸음을 맞췄다. 숨이 덜 차요 응. 짧은 대답 사이로 새소리가 또랑또랑 흘렀다. 부엌으로 돌아오며 방 씨가 말했다. 욕심을 덜어내면 숨도 덜 차는구나. 지은이 웃었다. 그럼 오늘은 소금도 덜어내요.
둘의 웃음이 아주 작게 겹쳤다. 밤하늘에 별이 떴다. 발람이 마당 가운데 서서 하늘을 오래 바라보았다. 그는 마음속으로 아내의 이름을 불렀다. 여보, 우린 지금 결을 따라가요. 처마 끝이 가볍게 딸각 울렸다. 그리고 아무도 모르게 오래 묵은 어파예이 조용히 발을 돌렸다. 몸에서, 말에서, 습관에서 천천히, 그러나 분명히 장맛비가 지나가고 더위가 눅눅하게 눌렀다. 약탕의 김은 얇아졌지만 밤마다 숨결은 길었다, 짧아졌다. 어느 날 낮, 방씨가 부엌에서 쌀을 헹구다 푹 주저앉았다. 몸이 말을 듣지 않았다. 참아 보았지만 볼 일도 가누지 못했다. 그는 입술을 깨물었다. 얼굴이 잿빛으로 굳었다. 지은이 물을 데웠다. 말없이 옷을 정리하고 바닥을 닦았다. 따뜻한 수건으로 손목을 씻겼다. 아무 말도 하지 않았다. 수치가 방 안을 가득 채웠다가 수건이 말라갈수록 조용히 빠져나갔다. 그날 밤 방씨가 낮게 말했다. 내가 이 정도로 약할 줄 몰랐다. 지은이 대답했다. 사람은 때로 약해야 살아요. 말은 짧았고 누군 바람처럼 부드러웠다. 다음 날부터 누운 자리와 앉는 자리가 정해졌다. 아침엔 햇볕이 드는 마루 끝, 점심엔 바람이 통하는 방문 앞 해질녘 캔 감나무 그늘 밑. 발람이 작은 등받이 의자를 만들었다. 등이 굽지 않게 결을 맞춰 덧대었다. 방씨가 등을 기대며 숨을 골랐다. 살짝 편하다. 지은은 모기장 찢어진 틈을 다 기워 올렸다. 바람길을 바꾸려 장독대 및 물길도 바로잡았다. 말 대신 동작이 누적됐다. 집은 그때마다 아주 조금, 그러나 분명히 안정을 찾았다. 오후마당, 새가 낮게 울고 그늘이 네모지게 늘어졌다. 방씨가 물었다. 그동안 나는 왜 그렇게 모질렀을까? 지은이 한참을 생각했다. 아마 두려워서요. 없어질까봐, 빼앗길까봐. 방씨가 눈을 감았다 뜨며 고개를 끄덕였다. 맞다. 나는 늘 모자란 사람이었다. 그 말이 입에서 나오기까지 숨이 3번 오르내렸다. 그날 저녁 방씨가 먼저 말했다. 고맙다. 지은이 웃었다. 미안합니다도 연습해요. 방씨가 따라했다. 안. 혀끝이 서툴렀다. 하지만 그 서툼이 이 집에선 가장 올바른 방향이었다. 의원이 다시 와서 맥을 짚었다. 이제부터는 습관이 약이다. 말을 삼키기 전에 셋을 세어라. 화가 올라오면 물을 한 모금 마셔라. 고마우면 짧게 말해라. 세 사람 모두가 고개를 끄덕였다. 그날부터 방씨는 연습했다. 입술이 먼저 열릴 때 속으로 하나 둘 셋. 잔을 들어 한 모금. 그리고 짧게. 고맙다. 미안하다. 말이 줄자 숨이 늘었다. 숨이 늘자 밤의 기침이 덜었다. 발람은 밖기를 더 줄였다. 낮에는 대패질로 작은 상을 만들고 저녁엔 가미풀 털어 돗자리를 말렸다. 그가 중얼거렸다. 결을 거스르면 깨지고 결을 따라가면 매끈해진다. 방씨가 들었다. 그 말이 지금의 자신에게 그대로 꽂혔다. 지은은 방씨의 종아리를 원을 그리며 주물렀다. 부기가 조금씩 빠졌다. 밤이면 핫팩 대신 따뜻한 수건을 갈아댔다. 창회에 비친 등불이 천천히 흔들렸다. 세 개의 숨이
한 박자로 맞아갔다. 며칠 뒤 작은 사건이 있었다. 방 씨가 지팡이를 짚고 일어서다 퍽 하고 넘어졌다. 무릎이 바닥에 부딪혔다. 통증보다 먼저 찾아온 건 부끄러움이었다. 지은이 달려와 부축했다. 괜찮아요. 천천히. 방 씨가 이를 악물었다. 이렇게까지 나를 낮춰야 하나. 지은이 고개를 저었다. 낮추는 게 아니라 놓는 거예요. 무엇을? 고집을요. 둘은 잠시 서로를 보았다. 그 사이로 햇빛이 얇게 스며들었다. 그날 밤 방 씨가 혼잣말처럼 중얼거렸다. 나는 오래 매었구나. 말에 매이고 체면에 매이고 사람을 사람으로 보지 못했던 세월. 그는 이불 끝을 움켜쥐었다가 천천히 손을 폈다. 가을 초입. 감이 연주왕으로 물들기 시작했다. 발람이 마당 한쪽에 작은 난간을 달았다. 앉았다 일어설 때 의지할 손 하나를 위해서였다. 방 씨가 손바닥을 얹고 힘을 주었다가 풀었다. 이 손이 나를 살리네. 발람이 웃었다. 우리를 살리는 건 늘 작은 것이지. 저녁. 지은이 죽을 뜨고 방 씨가 먼저 숟가락을 들었다. 맛있다. 짧은 한마디. 그 말 하나가 이 집에선 잔치였다. 동네 아이들이 감나무 밑을 지나며 인사했다. 할머니 안녕하세요. 방 씨가 놀란 얼굴로 손을 흔들었다. 그래, 잘 가거라. 목소리에 가시가 없었다. 지은이 그 모습을 보다 고개를 숙였다. 눈이 맑아졌다. 밤 창호 밖으로 바람이 잦아들었다. 발람이 속삭였다. 이제야 집 갔다. 지은이 웃으며 답했다. 사람이 사람으로 보이니까요. 세 사람의 웃음이 겹쳤다. 크지 않았지만 오래 남았다. 그날 밤 늦게 방 씨가 지은을 불렀다. 지은아. 네. 오늘 고마웠다. 그리고 미안했다. 지은이 대답했다. 내가 여기 있어서 다행이에요. 방 씨가 눈을 감았다 뜨며 아주 조용히 말했다. 내가 살아있는 동안 너도 살아있어다오. 창호에 비친 등불이 둥그러졌다. 오래 숨어있던 업 위의 후이방 한가운데 꿇어 앉았다. 매로 오지 않았다. 대신 습관을 바꾸게 했다. 천천히. 그러나 분명히 시간이 흘렀다. 봄 하나, 여름 하나, 가을 둘. 방 씨의 머리는 새하얗게 변했고 걸음은 반 뼘씩 느려졌다. 아침이면 지은이 부축해 마당 끝 감나무 그늘에 앉혔다. 햇볕 한 줌 따뜻한 물 한 잔, 짧은 숨 한 번. 사람들이 물었다. 지은아 너는 시집 안 가니? 지은이 웃었다. 아버지 어머니가 여기 계셔서요. 말은 짧았고 마음은 분명했다. 어느 늦가을 새벽 방 씨의 숨이 얕아졌다. 손이 공기를 더듬다가 지은의 손을 꽉 잡았다. 그가 힘겹게 입을 열었다. 지은아. 잠시 긴 숨. 따라. 처음 부르는 이름이었다. 지은이 눈을 적셨다. 어머니가 살아계시는 동안 저는 샤운드로 있을게요. 방 씨의 입가가 아주 조용히 풀렸다. 그는 더 말하지 않았다. 창외 아침빛이 얇게 번졌다. 며칠 뒤 기력이 조금 돌아오자 방 씨는 지은에게 속삭였다. 미안하다. 고맙다. 늦었지만 배우겠다. 지은이 고개를 끄덕였다. 우린 습관으로 사는 사람들이니까요. 말을 줄이고 숨을 고르고 고맙다는 말을 먼저 하자요. 그날 이후 집의 온도가 바뀌었다. 약탕의 김이 너무 끓지 않게 불을 줄였고 부엌 바닥은
물길을 타지 않게 기울기를 맞췄다. 발람은 처마 끝 빙퉁수 물바디를 더 달았다. 빗물은 새지 않았고 밤의 기침은 덜했다. 겨울, 감나무가 앙상했다. 방씨는 지팡이를 짚고 마루 끝까지 나왔다. 새들이 낮게 지나갔다. 그가 중얼거렸다. 사람은 낮출 때 산다. 고집을 놓으니 숨이 쉬어진다. 지은이 미소 지었다. 오늘도 소금은 덜어내요. 둘의 웃음이 아주 작게 겹쳤다. 다음 해 봄. 의원이 마지막으로 들러 맥을 짚었다. 살 힘은 남아있다. 이제는 고마움과 사과가 약이다. 세 사람은 동시에 고개를 끄덕였다. 한 달 뒤 방씨가 지은을 불렀다. 지은아. 네, 나는 내게 많이 배웠다. 말을 씹는 법, 숨을 새는 법, 사람을 사람으로 보는 법. 지은이 답했다. 저도 배웠어요. 미움은 길어도 손길은 더 길 수 있다는 걸. 그날 밤 방씨는 편히 잠들었다. 바람이 처마를 한번 스치고 지나갔다. 발람이 두 손을 모았다. 여보, 우리는 결을 따라 살았어. 등불이 둥글게 잔 흔들렸다. 시간이 더 흘렀다. 지은은 여전히 집을 지켰다. 아침엔 아버지와 대패질을 나누고 저녁엔 장독대 민 물길을 한 번 더 살폈다. 말보다 동작을 체면보다 자세를 믿었다. 마을 사람들의 말도 달라졌다. 반씨 집은 요새 말이 짧다. 고마워. 미안해. 괜찮아. 짧은 말들이 긴 평안을 만들었다. 그해 가을 안개마을에도 소식이 들려왔다. 노씨 집안 한 단위는 말수를 줄였고 장부에는 3칸이 생겼다. 안 보이는 일 부엌에 불 지피기, 곳간에 습기 막기, 처마 점검, 약탕에 불 새기. 작은 칸들이 집을 세웠다. 지민은 차분해졌고 원인은 약속으로 신뢰를 키웠다. 형제의 말에는 숨이 먼저 붙었다. 마지막으로 이 집의 장부 끝에 지은이 작은 글씨로 적었다. 말은 씨가 된다. 말의 가시는 몸으로 돌아온다. 가시를 빼면 숨이 늘어난다. 보이지 않는 일에 줄을 그어라. 고마움을 먼저 말하고 사과를 늦추지 마라. 그는 펜을 덮고 등잔을 껐다. 밤은 깊었고 집은 조용했다. 멀리서 개 짖는 소리가 한 번 들리고 사라졌다. 오래 숨어있던 업예은 드디어 자리를 바꾸어 앉았다. 매로 오지 않았고 습관을 고치는 수업으로 왔다. 그리고 남은 것은 사람을 사람으로 보는 눈, 짧은 고마워, 짧은 미안해, 그리고 따뜻한 숨이었다.